집을 생각하면 연상되는 따뜻함. 한국인은 뜨끈한 방바닥에 등을 대고 누워있는 풍경을, 서양인은 안온한 벽난로 옆에서 가족과 이야기를 나누는 전경을 떠올릴 텐데요. 오늘 만나볼 극찬기업은 50년 전통의 가치와 뛰어난 기술력으로 다양한 벽난로를 제작하고 있다고 합니다. 안전성과 다양한 디자인의 전통적인 석재 벽난로부터 현대적인 미니멀리즘 스타일의 전기 벽난로까지 경기도 광주시에 위치한 극찬기업을 소개합니다. 아니, 눈앞에 보이는 저건? 그리스 아테네를 연상케 하는 우아한 조각상, 신비로운 조명과 고전적 스타일의 그림, 그리고 각양각색의 벽난로까지. 여기는 예술의 성전인가 아니면 미술관인가? 마치 시간이 멈춘 듯한 이 공간이 궁금해지는데요. 안녕하세요. 네, 안녕하세요. 오늘 우리 기업은 어떤 기업이에요? 저희들은 벽난로를 만드는 회사입니다. 이게 벽난로? 이 독특한 벽난로는 불빛이 은은하게 퍼져서 마치 작품처럼 보이는데요. 불꽃들이 피어오르는 걸 보니 따뜻한 온기가 더 느껴지는 기분도 들고, 이건 어떤 벽난로인가요? 이거는 전기 벽난로인데요. 전기 벽난로뿐만 아니라 장작 벽난로, 바이오에탄올 벽난로, 펠릿 벽난로, 가스 벽난로, 펠릿과 장작 하이브리드 벽난로까지 동시에 저희가 취급하고 판매하고 제작하고 있습니다. 1973년부터 축적된 노하우를 바탕으로 다양한 벽난로 제품을 개발하고 있다는 극찬기업. 전기 벽난로부터 장작, 펠릿, 하이브리드와 에탄올 벽난로까지 제품 종류만도 무려 250여 가지라는데요. 벽난로의 종류가 이렇게나 다양한지 몰랐는데, 그 중에서도 특히 자랑하고 싶은 제품이 있다면? 저희가 취급하는 벽난로가 250여 가지 종류가 있는데요. 그 중에서 하나의 모델입니다. 장작 벽난로인데요. 장작 벽난로는 장작을 적게 먹고 열을 많이 내는 게 장작 벽난로의 핵심 기술입니다. 장작을 적게 먹는 것은 댐퍼를 조절하셨을 때 분명한 응답성이 있는 것입니다. 그래서 천천히 태우시고 빨리 태우시고, 이것을 정확하게 확인하실 수 있는 방법은 휴지를 넣어 보시는 겁니다. 휴지 몇 장을 한번 넣어 보겠습니다. 정말 신기하게도 휴지가 바로 타지 않는 모습? 장작 벽난로는 즉각적인 열 발생과 온도 조절이 가능해서 오랜 시간 동안 지속적으로 열을 제공하는 것이 핵심 기술이라고 합니다. 티슈 몇 장도 타는 속도를 조절하는 정교한 밀폐력을 가지고 있어서 나무를 한번 놓으면 재투입하지 않고 연소할 수 있는 최장 시간이 14시간인 벽난로라는 뜻입니다. 두 번째가 저희 벽난로의 장점, 유리에 그름이 끼지 않습니다. 보시면 유리가 없는 것처럼 깨끗하게 유지됩니다. 유리에 그림이 끼지 않아야 열을 많이 냅니다. 장작 벽난로는 타는 속도를 조절하는 정교한 밀폐력으로 장작을 재투입하지 않고도 최장 14시간의 버닝 타임이 가능하다는데요. 또 에어 커튼 기술을 통해 그름이 유리에 끼지 않는 청정한 유리를 유지하기 때문에 복사열이 더 높다고 합니다. 여기서 잠깐! 온도 차이가 얼마나 나는지 대표님이 직접 보여주신다는데요. 그름이 낀 난로와 깨끗한 유리의 온도를 재보니 놀랍게도 온도차가 345.1도나 나네요. 어떻게 이런 제품을 개발하게 되었나요? 제가 93년도에 한국의 벽난로 시장은 정말 너무 벽난로의 품질이 많이 떨어지는 시장이었습니다. 그래서 저는 생활에 준한방으로 사용할 만한 제품을 국내에 보급하고 싶었습니다. 그래서 이 사업을 시작하게 됐고요. 요즘은 보시면 아시겠지만 유리가 이렇게 깨끗하고 이렇게 고온에서 타는 게 완전 연소를 실현합니다. 그렇게 장작을 적게 먹고 열을 많이 내면 당연히 완전 연소를 실현하기 때문에 환경을 보호하는 부가적인 효과를 또 얻을 수 있습니다. 완전 연소를 실현한 덕분에 고효율적인 난방력을 제공하여 난방비도 절감하고 친환경적인 요소까지 생각했다는데, 그 마음을 아는지 전 시장에는 고객들의 발길이 끊이지 않는데요. 백문이 불여일견이라 직접 보고 궁금한 점은 바로바로 물어보니 더 믿음이 가는데요. 고객님, 어떻게 마음에 쏙 드나요? 실제 와서 직접 연소되는 모습도 보고, 우리가 생각했던 그 출력이 제대로 나오는지도 보고, 저희가 궁금한 점이 지금 많이 해소된 것 같습니다. 일단 지금 제 안식구가 일단 만족해하고 있어요. 그래서
저희가 또 원하는 디자인이고 그래서 멀리까지 왔거든요. 마음에 듭니다. 종류가 이렇게 다양하니 제품 선택이 힘든 고객을 위해 극찬기업이 추천해준다면 어떤 벽난로가 있을까요? 대표님 아까 봤던 거랑은 좀 다른 것 같은데 다른 거예요? 네, 이 벽난로는요, 펠릿 벽난로입니다. 연료가 전혀 다릅니다, 이렇게. 장작 알갱이를 씁니다. 장작 알갱이를 이걸 뒤에 넣어 놓으면은 38시간까지 가동이 됩니다. 장작 벽난로는 도어의 앞면이나 측면을 놓고 장작을 놓으면은 최장 14시간을 타지만 이 펠릿 벽난로는 38시간을 탑니다. 펠릿 벽난로의 연료는 장작 알갱이라는데요. 알갱이라고 무시하지 말라. 신속한 점화로 최대 38시간 가동이 가능. 연료량은 기존 난방의 50% 이하로 줄고 시오가스 배출량은 55% 감소한다는데요. 자동 청소 기능으로 3개월마다 한 번만 비우면 되는 간편 관리까지. 펠릿 벽난로의 장점, 여기서 끝은 아니겠죠? 애플리케이션 연동으로 실시간 벽난로의 기능과 상태를 확인할 수 있고 전자동 스케줄 프로그램으로 원하는 날짜와 시간대에 켜지고 꺼지도록 세팅할 수 있으며 주택의 실내 온도와 벽난로의 화실 상태에 맞추어 최고의 열 효율, 편리성까지 함께 제공하는 독보적인 신기술이네요. 이런 벽난로 어떻게 만들어지는지 궁금한데요. 네, 여기는 이제 제조 라인입니다. 이렇게 여기는 도장을 해서 이제 이쪽은 쇼트 블라스트로 들어갑니다. 쇼트기로 들어가서 안에 샌딩을 다 치고요. 그다음에 조립 라인, 그리고 용접 라인, 이런 라인들이 준비되어 있습니다. 제조 기술을 가지고 있다는 것은 벽난로를 오래 쓰셨을 때 이후에 고객님의 사후 관리에 아주 용이하고요. 제조를 하면서 벽난로에 대한 밀폐 기술이나 그 벽난로에 대한 선별안, 그리고 좋은 벽난로를 어떻게 만들어내냐 방향성도 만들어 나갈 수 있는 장점이 있습니다. 체계적인 제조 라인 기술을 바탕으로 도장, 샌딩, 조립 및 용접 라인을 통해 철저한 품질 관리를 실현하며 최고의 고객 만족을 위한 10년 무상 AS 보증까지 힘쓰는 극찬 기업이랍니다. 철저한 사후 관리와 뛰어난 기술력을 바탕으로 막강한 수입 브랜드를 보유하며 벽난로의 소재 라인과 연소 종류를 기준으로 벽난로 업계 1위 자리를 확고하게 유지하고 있는데요. 100년의 온기를 품은 벽난로들의 가치와 함께 50년의 전통을 이어온 극찬 기업의 앞으로의 목표가 궁금합니다. 세상을 따뜻하게 고객을 행복하게 만드는 벽난로. 저희 벽난로를 통해서 세상 모든 분들이 난방비에 부담 없이 고품질 벽난로를 쓰시는 분들, 모든 분들이 다 만족하실 수 있는 벽난로를 전 세계에 보급하는 것, 그게 저희들의 이상입니다. 벽난로의 온기가 가가호호 고객들의 마음마저 전해지는 그날까지, 전 세계에 벽난로의 따뜻함을 보급하는 그날까지 극찬 기업이 응원하겠습니다.